వీళ్ళిద్దరికి ఏమవలేదు. జాగ్గాడు పడుకొని ఉంటే ఈ మోమోగాడు ఆ డబ్బా తీసుకొని వచ్చి ఆ ప్లాస్టిక్ బాటిల్ వాడి దగ్గర సౌండ్ చేస్తూ ఉన్నాడు అనమాట. వాడు పెద్ద అరుపరిచి వచ్చి ఇంక ఇక్కడ పడుకున్నాడు. వాడు గదిలోకి రానియొద్దని మోమోగాడిని. వాడేమో ఆ బాటిల్ అక్కడ పడేసి కదలకుండా అక్కడ పడుకున్నాడు. వీడు గట్టిగా అరిచేసరికి భయపడిపోయాడు. వాడు పరిగెత్తుకొచ్చాడు బయటికి. అసలు వాడేమో మంచి నిద్రలో ఉన్నాడో పాపం. వీడు సౌండ్ చేసేసరికి వాడికి కోపం వచ్చిందనమాట. వీడు చూడు ఎలా పడుకున్నాడు, వాడిని గదిలోకి రానియకుండా అసలు అడ్డంగా పడుకున్నాడు. అసలు వీడేమో పిచ్చోడు చూస్తూ ఉన్నాడు మోమోగాడు. కాపుకోసారి వాడిని కూడా చూస్తాడు. వీడు పడుకోవట్లేదు అసలు, వాడినే చూస్తాడు. చూడు ఎలా వస్తావురా అసలు నువ్వు లోపలికని. పూచు ఏంట్రా పని? పూచు తప్పు కదా, అలా చేయొచ్చునా? రాని వాడిని లోపలికి, లే అడ్డు తప్పుకో, ఇంకెళ్ళరా మోమో.